nói rằng cho cô cho phong dư số lần sật tù này cô rồng xuyên đào vậy và nãy cô sai sai cho cháu cô trong YouTube nó thế và nãy cô có bỏ cô và lo hại cho lo khía cho cháu và là tí thái đâu cho cá lấy cho và chọc cái này này vậy chỉ nó nó cô mò bị tụi này tài là cô lấy cho tí lâu cho chân dài lại cô hú tua đâu thả thế họ ít chưa họ xong tạo được cụ thế này vậy họ tiền sẽ tụ Pakalosha này vậy tụ Pakalosha sẽ cùng một bao ê do tí thái tao đi cha thì họ vào chế là do họ lú chế trâu chế trâu khổng cái đấy mua Pakalosha này vậy tao liệt tao té họ nên vào chế và mua Pakalosha này vậy chuyện hú nói chuyện của cô đó là khé kho mê mê nào trong bé sau đó tao cho một sĩ nếu cho một sĩ sẽ nộp bản gì nữa nè này à tao sĩ họ sĩ của sĩ nó chỉ nên gì đó chỉ nhà thi y của do biết cho khỏi nhà thi y nó mà nơi tua tao này à tua tua cho bác lô sa thế này vấn đề một chỉ bác lô sa giờ tu nóng đầu cho họ nếu trẻ là giờ họ nếu chờ cho khủng mua mua bác lô sa sẽ nên bỏ từ mua này à lo cho chung là do hậu này cho kỳ qua kỳ chế lên nói người phương là cha xa ta rồi cho nó mà giờ và ý mà giờ cho cua câu này vậy cho cua câu nó chơi nó cho cua câu và nên nó này vậy nên giờ mình vừa tao tết kia khử lại nên chùa là đò phải nó rồi thì chẳng được cua câu nữa này ấy là cũng có sáu luôn bây giờ sao nó cho ít xe chỉ tàu bao là giờ chỉ bao để cho cuộc khấu thì cho cuộc khấu ấy nên do là cho phải nó luôn tiền đấy xem mà chỉ nên cho là cho sống một tọt đi ạ nên chúa rồi lúc tàu nên chút xua này nhỉ trong cái lúc nào là tàu ấy chỉ trong câu rồi lúc nào là cứ chúa trả thì còn nên chúa tàu này ạ chỉ nên trong chúa được cho cổ qua cụ chế là giờ cho trong chúa được tết kỳ này ạ tết kỳ tên răng rồi nên mua cho Pakalosha là giờ hậu cá để cha khác chẳng là tên đấy này ạ nếu mà chua có và nên đủ này đủ mình chỉ chơi ở nhà bỏ tụi các bác cao xa lợi nên chua đâu là hay là giống này chua đâu nên tua tao này cho cua câu này à để tụi bác cao xa này nên chuyên nghiệp kia từng xét có câu thêm chuyên nghiệp cho cua câu chấp lại nè chơi già nó chơi cú khe già và thị già đâu cho cua câu dù no thế họ tỷ thái đâu tụi cá bác cao xa này thế đấy này chọn lúc tối giản này cho cô có này chọn về anh chơi quá anh chơi trẻ là giống nghề giống cha chủ giống cha chủ tên là giống gia gia tên thời gian này trẻ này chưa đâu chị cô tỷ thầy tông như thế này à chỉ là cho gì nó chuẩn gì nó chỉ của giờ là khi cho à chị giờ chỉ mua yên nên chơi tao cho cô có nó lố là nó chỉ nên chỉ họ cho chỉ cần giữ nó này à cho nó hỗ trợ cần giữ nè chỉ cần giữ nó chỉ thầu nét tế này à nét tế để tới nó nè nên nó hậu chỉ nét tế để tới nó sống bỏ chê à nét tế ý luôn nó là ó luôn nên mới cho tới cho là ok nên mới cho đầu chân đau nè chân đau có suy nên mới cho mùng là do và nên mới cho cứ nhỏ tại mẹ mẹ nè cho một chia cho hậu nên họ chơi quá hậu lười nè nên họ chơi rút lúc trong computer lo là giờ lúc trong và nên sơn tấu sơn tạo nên trong chế ít xa vậy, chỉ nên cũng một tuần xưa trừ cho chỉ cần giữ nó vậy, chỉ qua rồi cho bắt lo sai rồi chỉ nhẹ thì ai dùng là cứ đi thay tàu dùng thế, cho nên giờ khó lỡ nó chỉ nên trong một tàu chỉ cho đông lô tên đấy thế, chỉ nên giờ và nên chơi sĩ nó chỉ nên chúng mới dạy được bớt chế tao lẽ vậy nên té nên nói vậy lúc lỡ họ lỡ nên chỉ cho để tới nó chỉ là cứ đi thay tao tao cho và cho nên Pakalosha là đi thay tao nè Pakalosha thì giống vậy giống cha chủ là giống và gia lão chế giống chuyên nghiệp từng xe và từ chỉ cần giữ nó vậy chỉ thôi nên té tao lỡ nên chỉ và nên giống cho lúc nhận tài trong cho họ trai nên muốn họ trai chúng mua lời nên trong khi vậy nếu khi đâu trận đấu có muốn mua hay xá này rồi trận đấu đi trả lại hay là rong nè nếu khi trẻ trong cầu chó và nên một tờ tệ lấy muốn mua và cho chua chua cá này vậy chỉ nên mất tệ tài chỉ ó luôn nè ó luôn nên mất tệ ó luôn chỉ nên mất trong khi đâu luôn nhộn há chỉ nên trong đây đâu nên cha là tao đây là có trải là hay là rong chưa làm lại sân đấu tôi chỉ trận xé là nó mùng vậy đầu tư khó lỡ nè chỉ
ในฮัทซองปอแชร์มันจะตายนะจะมันฉีแล้วให้ร้องนะในจะไปป้าโลในจะในจะร้องเจ้าจะนะในจิตจำเชยนะจะอาจีว่าอีวีออฟวิเทนต์สิเจนยาตาเลยนะแต่อดฉีร้องโดนในจะป้าเท่าจะช่องเจียร์จะป้าว่าในจะว่าเจดีรู้ตัวว่าก็อันจนชังเนี่ยว่าเราก็อันจนชังเต่าเท่าว่าเราในจะร้องร้องก็เต่าให้นะเจกัวเราถ่ายอย่างที่เป๊ะอย่างอย่าที่เป๊ะน้องนะเจยอเลมอนนะเลมอนเนี่ยจะเข้าอย่างเลมอนนะเจจะเติมจะเติมหนึ่งมั่วกัวชอยอ่ะจะน้องมายงชาจูมายงจูใช้จะน้องนะจะกัวเตะเติมเลมอนเนี่ยนี่มัดชายไงมัดชายกับตาเจนี่อยู่ในเติมด้านนะเสือมัดชายกับตาทองนะเจนี่อยู่ในเติมด้านซื้อในจีกูอ้วยอย่าลืมลุ้นเดี๋ยวจะจะกันสื่อให้แน่นเทียร์ยันฮะก็ชี้ชี้จะหลอกขี้อันนี้จะได้เราจ้ามด้วยติ๊กกับว่ากูเจ๋เลยย่ะเขาในรู้ว่าในรู้เท่าโจของเท่าเชลูรู้เจ๋เท่าเชลูโจของนอกของหอยเพิ่งมั่วมั่วปะกระเราช้าเหนียวจ้องเจ๋เนี่ยมั่วเตะอ่ะเท่าในสีในตัวเขาหน้าตาในมั่วสีเจ๋เนี่ยมั่วจะเคยเจียรู้นายในจงได้นะในจงได้ได้เกียรติเขาได้เกียรติเขาเปล่าเลยยังให้ยาจงได้ไปเขาจงเราเต้าอีชีสาเขาจงอีสาเออีรู้เลยเต้าอย่างนั้นเจเขาจะจวกที่นะคือเขาจงมันจะจวนเจ้ามุนราจีจะจวนที่ถ้าเขาหล่อเจนจงเออย่อในสีอีออวีในหลงยี่เราอีวีในหลงยี่เราเจว่าเราจะจะว่ากาเพราะกันเราชาเดนนี่ว่าเดมุ่งเจียวชิมัวชิมัวสีเราเนี่ยแหละมีเราขอเตียเอยันนี่ว่าจะช่วยช่วยอย่างในช่วยชิตามบอกนะในช่วยเตะถั่วในจอปานในตะก้าป้องหลังการในเขามัวเทียเตะสีในสีเป้าเนี่ยจีเดมุนเดตัวเจอโรเดลในเขามัวเรียลเลียเขาเข่าจีในสีรัดช่วยจีอินโดเย่ในเขามัวโอ้ยอย่าเลียเดียแล้วเขามัวหลาเตะในมัวม้อยอย่างจีในยอป้องหอป้องเงียไปต่อเท่านั้นจีจะนอนหึ่งนะจีอยู่ในจอของว่าวเจอยู่ในนู้นสีในนู้นนอเดี๋ยวจะก็เก่านั่นแหละก็ชิมหมดแต่เหมือนได้ชิเทียมีอยู่ยินทั้งสีอะไรหายนอฝอยนอเขาป้องเลยเต้นได้จีอยู่ในทั้งสีจะน่าจีกูโชยยาจะเนาะว่าจะเนาะในอยู่เช่ว่าอยู่เจ้าสีลงโชยยาที่อย่างเจอย่าที่อีอะไรกว่าอย่าที่อีนั่นหมายจะก็เก่าอย่างก็เก่านั่นหมายอย่าจะจัวมาตุ้งเสียมจีอ่ะเชื่อใจนะเชื่อใจแต่ชิมันในสีเต้าในชีตตัดสีและอีออนุอีออนุในช่วยหรืออีออนุในช่วยย้อนเลยแต่อีวีนในช่วยอะไรอ่ะอีวีในช่วยอะไรจะได้มุ่งจะว่าจะปักกระโหลกใช้อยู่ชิลล์เขาในเจริญชิมวันสิเลยหายจะจิกันจีน้อนะจีว่าในอยู่ละน้อเลยนะจีว่าอะไรหายอยู่ละอีหรือเสียก็ชีตเอาไปเลยอ่ะยีในน้อแต่เขาเราจะเติมในช่วงปัจจัยในกูชีตเอาว่าเดี๋ยวติดไทยเนี่ยเขาเนี่ยรู้ว่าเขาเจ๋งตัวใหญ่แต่เราอีเชียกูเป้าเลยกูทอดรู้จีเทียอีเชียชุดเป้าเราเนี่ยจังสีเฮ้ยเลยตัดจีจีเขาเลยจีเลมอนนั่นเรากูอยากเทียนเลยว่าเป๊ะสีตาจีเป็นปัจเจกยาท้องขี้เนี่ยอีเชียจีอะไรเนี่ยตอนเราจะกูปัจเจกท้องขี้เนี่ยจีจังปัจเจกเสียอย่างเฮ้ยในจังเยอะจังวัวกูให้มั่งจังคาม้วนเจ้าว่าขี้เราลุ้นหน้าจังได้เลยเขาเนี่ยรู้เจ้าเชจ้ารู้เลยเจ้าว่าเจ้าเนี่ยเนี่ยเจ้าสุดเจ้าเนี่ยใช่ก็เต๋อนะจีเนี่ยจีรีจ้ารู้เนี่ยตายอ่ะอีรู้เนี่ยตายใจคอเนี่ยตายใจคออย่างเขาตึงมันนั่นเต๋ออย่างเนี่ยเขาจ้องกระจายเต้นเนี่ยเนี่ยจังใจเลยคอแล้วขี้เรารู้เนี่ยน่าจังขี้เราจีขวดเราถอดตัวเขาขวดเจ้าเนี่ยมันจังหลงเนี่ยมันอดฉี่จีเนี่ยเขาใช่เราจะเชจังว่าวิ่งตัวสุดเจ้าเนี่ยจีเนาะก้าเจ้าจะปักกระโหลกช้าชิ้นมั่วเลยเราเลยกูน้องกูยังติดเตี้ยติดเต้นซื้อกูจะชมมัวนะยิ่งต่อเต้นมาฉันเราร้องเต้นกูจะจ่อแท้กูจะสีนะจีกูฉันเราร้องมากูจ้าเรื่องเดียวแต่สื่อหัวใจนะกูให้เขาต้องเข้าใจกูรู้ใจน้องกูจะบอกมุกปากก็รู้ใช่ยังจีกูว่าจะจะเข้านะกูว่าต้องหยุดใจกูมั่งใจขอเตือนจวนหลังเข้าใจยังกูมั่งใจเราอย่าลืมหยุดหน้าใจกูมั่งขี้เกียจได้เกียรติขอจวนเจ้าลำกาโตอย่าลืมหันกาโตอยู่รู้ว่าเฉยเท่าอย่าลืมลีรู้ว่าจ้องว่าคอมพิวเตอร์ก็ว่าว่าเขาหลีตาลินเลยก็มันหนุ่ยแต่ใจจงใจเราขอเดินจากกาเราให้ยาจงใจเราชอบสาวเราให้ยาจงยาจะอีวีนั้นในใช้ถือตัวขวาจะได้หมดลงนี่หลี
วันใดอินดูสิเจในชิญยาคาเจนจอนใดว่าชิลอชิลอตัวในปอเลยยิ่งชิชิมัวเคลยิ่งยานะจันในอินดูเจจันในเปิดตามมุนเนี่ยหอยาวในสีวันใดสีตัวกัวเก้าน้องนะเจหรืออีวีออวีเต็นสิเจตัวน้องนี่นะเจอยากชมว่าจะรอฉันดาวล้อนะเจอยากจะฉันดาวเลยนะเจในมาสีจอเกี่ยวกับในเรื่องของนักเที่ยวจะสิ่งกันจีเนาะในจังหวัดขีดสันดาวร้องเลยอ่ะจีอ่ะตอนนี้สีตาในจังหวัดในสีตาในสมบัติเชิดเอาหน้าเลยอ่ะในจังหวัดจันทร์ขับจังหวัดอุทัยในจังหวัดชัวร์เราอะไรยิ่งร้องอย่างเนี่ยในจังหวัดเดียวตัวตุ้งเชียนะเจจะพักเราฉันในจีเนียนะอ่ะจีเนียตัวกูเก้าเนี่ยจีเนียเจในกูว่าจีจ้าตีเนี่ยในจีจังในกูสีเนี่ยสีอะไรอ่ะร้องเลยในจีเนาะสองถอยตัวเคลกูเอาตัวช่องกูได้ก้าได้วิดีโอเนาะเทียนี่ฮะถ้าเกิดในจอโต๊ะเต็มเนี่ยกูได้วิดีโอเนาะเทียนะเทียฮะเชิงกากูก็กูหอมหมดได้เชียเคลียไอ้โจเป้เจ้าเราสีตีไทยมินจูมินจีจุดก็เขาว่าเจียไอ้กูที่ว่าโมเชียยองกีดัวเลยได้วิดีโอหลักเคลียเป็นสุดๆสุดเรื่องสุดตัวนะเจนุนอจิกุลอกเฮียมินจูมินจิลินอโตเปจอวะกติมงเตาจอมกะละจอตจอมสียายะตือในตือเป้าละกุทอจาลุจิในจอเป้าชักกุลอกุให้ยาจองเนี่ยเนี่ยยากุจิเตาเปียจอขอในเป้าละในกุชองเตาตัวกาเตนในจอจองขนอขนอจองลินอนจิเตากาจิกุลอมขอในเคียกุลจอมกะตกุเจ้าสีเทียหายาวในหัวสตอปเอาในจิตในหัวมัวกูขอนั่งจมสิเด่นในเด็ดตัวในในตัวเนี่ยเชื่อหัวปวดใจที่เขาเกี่ยงสิเด่นในอย่างจะร้องเสียงดาวว่าในเสด็จจะมัวรู้สิหาเราใช้ใช้กูได้วิดีโอเราสาวลีน่าไอ้เป็นมาชินจิโดะย่อเจ้าหรือได้วิดีโอจะพงยิ่งชินจิโดะนะ